గారు జయసింహ అనవసరంగా సహజమైన ఆశలు పెంచుకొని అనార్థాలు కొని తెచ్చుకోకు. ఎవరా నువ్వు? అనురాగానికి అనర్థానికి ముడి పెడుతున్నావు. నా పేరు అజయ్. శైలజను మనస్ఫూర్తిగా ప్రేమిస్తున్న ప్రేమికుడు. ఆమె నాకు మాత్రమే దక్కాలి. కాదని మరొకరికి దక్కితే నేను సహించలేను. వెళ్ళి అనురాగాన్ని గెలుచుకోవాలి పని ఇలా నా ముందు అర్థం లేని మాటలు చేస్తే ప్రయోజనం ఏముందిరా? అవి అరుపులు కాదు, వరపుల మెరుపులు. శైలజ కోసం ఎంత సహసాన్ని చేయగలను, ఎందరినైనా ఎదిరించగలను. మిస్టర్ అజయ్, ఆనిదాని మనసు ఒక పెద్ద అగాధం లాంటిదిరా. అది ఎప్పుడు ఎవరిని వరిస్తుందో, ఎవరిని చీకొడుతుందో ఇక్కడ ఎవరు చెప్పలేరు. సినిమా డైలాగులు చెప్పి నన్ను చిన్న పోచాలని ప్రయత్నించకు. సరిగ్గా సంవత్సరం నుండి ఆమె ప్రేమ కోసం తప్పించిపోతూ ఆమెను నీడలా వెంటాడుతున్నాను. నువ్వు మధ్యలో వచ్చి ఎగరేసుకుపోతుంటే చూస్తూ ఊరుకున్నంత అసమర్థుని కాదు. అంతని సమర్థుడిగా అయితే ఇలా అర్థమైన వాదనలు వాడుతూ టైం వేస్ట్ చేయరా. నా సమర్థత ఏమిటో నువ్వు త్వరలోనే తెలుసుకుంటావు. సృష్టిని తలకిందులు చేసైనా అనుకున్నది సాధించగల అసహాయ సూర్యుడు అజయ్. మిస్టర్ అజయ్, నా గమ్యం వేరు, నా ఆశయం వేరు. అమాయకంగా ఉన్న శైలజను నొప్పించలేక ఆమెతో అదే అదే నువ్వు చేసిన తప్పు. ఆమె నా సొత్తు. ఆమెను ప్రేమించి అర్థంగా పొందే అధికారం నాకు మాత్రమే ఉంది. మిస్టర్ అజయ్, నీ అటకాలని చూస్తుంటే నాకు నాకు చాలా జాలి వేస్తుంది అజయ్. అయినా తెలిసి తెలిసి నీలాంటి మురుకుని ఇక్కడ ఇక్కడ ఏ ఆడపిల్ల కూడా ప్రేమించి నువ్వేదో అసహాయ సూర్యుడు అని అందాల వీరుడు అని శైలజ మనసు దోచుకున్నానని మిడిచిపడకు. నీ ప్రేమ మూడు నెలల ముచ్చటలా ముగిసిపోతుంది. అజయ్, నువ్వెవరో, ఎక్కడి నుంచి వచ్చావు ఏది నాకు తెలీదు, కానీ నువ్వు నన్ను హెచ్చరించి చాలా పెద్ద తప్పు చేస్తున్నావు. తప్పు ఇక్కడ తప్పు ఒప్పు అన్న ప్రసక్తే లేదు. శైలజకు నాకు మధ్య అడ్డు రావద్దని హెచ్చరిస్తున్నాను. నీలాంటి పిచ్చి పిచ్చి బెదిరింపులకు భయపడిపోయేంత అమాయకుడు కాదురా ఈ జయసింహ. అసమర్థుడు అంతకన్నా కాదురా. కన్న తల్లి లాంటి ఈ ఊరి మీద ఒట్టేసి చెబుతున్నా, నన్ను ప్రేమించిన సన్నిధులు పెళ్లి చేసుకుని తీరుతాడురా. సూర్య జయసింహ, నువ్వు సమర్థుడిగా కావచ్చు, కానీ ఎదుటివాడిని అసమర్థులుగా అంచనా వేయటం పొరపాటు. నా దానికి నువ్వు అడ్డు రావటం నీ గ్రహపాటు. నేనేమిటో, నా పవర్ ఏమిటో నీకు త్వరలోనే చూపిస్తాను. చూసుకున్నాం రా, నువ్వు నేను ఎవడా చేయడవుతారో తెలుసుకుందాం రా.